มาพี่น้อง มื้อนี้คำหวาดก็มานำเสนอเมนูเนาะพี่น้องเนาะ ขั่วพันหมูอีกแล้วเนาะพี่น้องเนาะ ที่คำหวาดชอบเนาะพี่น้องเนาะ มักแฮงเด้นี่ เมนูนี้เนาะพี่น้องเนาะ พี่น้องเฮาเคยเฮ็ดกินบ่แบบนี้เนาะ ถ้าเคยเฮ็ดกินก็เม้นมาบอกคำหวาดได้เด้อพี่น้องเด้อ ก็สิมีอยู่เส้นเฝอฝั่งลาวเนาะพี่น้องเนาะ นี่ก็มีแบบน้ำจิ้มใส่ถั่วลินเนาะพี่น้องเนาะ อันนี้ก็หมูขั่วเด้อพี่น้องเด้อ อันนี้ก็ผักเนาะ ผักก็สิมีหลายอย่างเนาะพี่น้องเนาะ ให้พี่น้องเฮาเบิ่งเอาเองเด้อนี่ ผักหลายอย่างเนาะ คำหวาดก็บ่จักสิบอกคือกันเนาะพี่น้องเนาะ นี่พี่น้อง ถ้าว่าน่ากิน เคยเฮ็ด ก็เม้นมาบอกคำหวาดได้เด้อพี่น้องเด้อ ก็ฝากพ่อแม่พี่น้องเฮาเนาะ กดติดตาม กดไลค์ คอมเมนต์กันเข้ามาเนาะ ถ้าเป็นไปได้ก็กดแชร์ให้คำหวาดได้เด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเนาะพี่น้องเนาะ คลิปนี้ถ้ามีประโยชน์ก็แชร์ออกไปเนาะพี่น้องเนาะ คำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ สบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ